1. 눅눅한 과자 살리는 법. 눅눅해진 과자 버리지 말고 전자레인지에 돌려봐. 접시에 키친타월 깔고 과자 올린 다음 전자레인지에 30초만 돌리면 바삭함이 살아남, 수분이 날아가면서 원래 식감으로 돌아옴. 특히 감자칩, 새우깡 같은 과자에 효과 좋음. 난 오래 돌리면 타니까 꼭 30초만. 과자 눅눅해졌다고 다 버리는 사람 있지? 이제 그러지 마. 이 전자레인지 청소 간편하게 하는 법. 전자레인지 안에 찌든 때 그냥 닦으면 안 닦임. 컵에 물이랑 식초 2대1 비율로 넣고 전자레인지에 5분 돌려주면 김이 쫙 올라옴. 그 상태에서 수건으로 닦으면 때가 싹 지워짐. 기름기랑 냄새까지 한 번에 정리됨. 특히 오랜만에 청소할 때 이 방법 개꿀임. 전자레인지 뚜껑 열었는데 찝찝했던 사람들 한번 해봐. 이제 스트레스 받지 말자.